왜 부채질 하는 거야? 그 불 더 잘 나게. 잘 탄다. 너 뭐해? 나는 이제 내 할 일이 끝났지. 아, 이거 해야 되는 거야? 에? 할 일이 끝났다고? 뭔 소리야? 색깔 해봐. 내가 너한테만 조금만 보여줄게. 와, 대박! 와, 신기하지? 너무 이쁘다. 나 너무 좋아, 이거. 아, 나 이거랑 사진 찍어줘. 나 끝났어.